สวัสดีครับ พ่อแม่พี่น้อง เอฟซี ทุกผู้ทุกคนนะครับเนาะ ครับ ครับ ก็ตามสัญญานะครับเนาะ ครับ มื้อวานนี่ก็วันจันทร์นะครับ ครับ ท่านเจ๊ใหญ่เมืองทองครับ เพิ่นได้ส่งตัวเลขมาครับ เป็นของลาวล่ะครับ มื้อวานนี่นะครับเนาะ ครับ มื้อนี้เพิ่นมาพร้อมกันล่ะครับ สำหรับมื้อนี้ก็สิได้ลงให้เอฟซีเบิ่งล่ะครับ สำหรับตัวเลขครับ นี่เป็นของรัฐบาลไทยนะครับเด้อครับ เพิ่นส่งมาพร้อมกันล่ะครับ สองอย่าง ทั้งไทยทั้งลาวครับ ครับ ตัวเลขครับ สำหรับตัวเลขนะครับเด้อครับ ตัวเลขเจ๊ใหญ่เมืองทองครับ ครับ เป็นรัฐบาลไทยเด้อครับเด้อครับ ชุดนี้ครับ ครับ ก่อนสิเข้าไปเบิ่งนะครับเนาะ สำหรับตัวเลขของเพิ่นครับ มาเบิ่งงวดที่แล้วก่อนครับ สำหรับตัวเลข ทางเจ๊ใหญ่เพิ่นส่งมาให้ครับ งวดที่แล้วครับ สำหรับงวดที่แล้ว งวดวันที่ 16 เนาะครับเนาะ ครับ วันที่ 16 ทางเจ๊ใหญ่เพิ่นให้ไปที่ มาชุดเดียวครับ บนล่างเลยครับ มาบนล่างครับ บนล่างครับ รูด 8 ไปตัวเดียวครับ สำหรับตัวเลขของเพิ่นครับ แน่นอนครับ ทั้งบนทั้งล่าง แม่นของลาวอีหลีครับ บนกับ 8 ล่างกับ 8 เนาะครับเนาะ ครับ สำหรับเลขที่ออกงวดที่แล้วครับ เลขที่ออกงวดที่แล้วเด้อครับเด้อ เขียนให้เบิ่งครับ 867 ครับ ตัวนี้ครับ 28 เลขล่างครับ ครับ 867 เนาะครับเนาะ ครับ 867 นี่ครับ สำหรับตัวเลข 28 เป็นเลขล่างครับ ครับ สำหรับตัวเลขของเจ๊ใหญ่ครับ งวดที่แล้ว งวดที่แล้วเนาะครับเนาะ ครับ งวดที่แล้วเพิ่นให้มา 8 ครับ 8 ทั้งบนทั้งล่างแหละครับ มาเต็มๆ ครับ สำหรับเลขจับคู่ของเพิ่นงามครับเนาะครับเนาะ ครับ งามหลาย เลขจับคู่ของเพิ่นก็มี 16 89 ครับ มีเลขสี่ตัวครับ 1689 ครับ จับคู่ เพิ่นจับคู่มาให้ห้าคู่ครับ เลขสองตัว เลขสองตัวจับคู่มาให้ห้าคู่ ก็มี 87 ล่ะครับ 87 85 98 98 80 70 ล่ะครับ หลุดครับ เป็น 87 เนาะครับเนาะ บ่แม่น 67 ครับ 85 ซะครับ บ่มี 82 ครับ บ่มีครับ หลุดครับ หลุดครับ แต่ว่าเลขรูดของเพิ่นมาครับ เลขวิ่งครับ รูด 8 เลยครับ สำหรับสามตัวเด้อครับเด้อครับ สามตัวเพิ่นจับมาให้ก็ 168 168 จับตัวนี้ครับ 68 บ่แม่น 67 ครับ แล้วเพิ่นจับ 087 ครับ กายหน้ากายหลังนะครับเนาะครับ ข่วมหน้าข่วมหลังอยู่ครับ ก็บ่ได้ว่าสิเว้าให้เข้านะครับ จับอีกคู่เพิ่นให้มาทั้งหมดก็มีอยู่สี่หางครับ มีอยู่สี่หาง 747 ครับ จับคู่สุดท้ายครับ 687 ครับ เลขที่ออก 867 867 687 ครับ เป็นตัวโต๊ดครับ เข้าตัวโต๊ดเนาะครับเนาะครับ ก็เข้าครับ ก็ว่าบ่แม่นบ่เข้าครับ เข้าเต็มๆ เลขสามตัวแหละครับ เข้าตัวโต๊ดเนาะครับเนาะครับ นี่คือเลขงวดที่แล้วครับ ก็บ่ได้ว่านั่น ก็เข้าไปเบิ่งในคลิปย้อนหลังก็ได้ครับ ของเพิ่นแตกสามตัวแหละครับ แต่ว่าเป็นตัวโต๊ดเนาะครับเนาะครับ ครับ 8 อยู่กลางครับ อันของเลขที่ออกกับ 867 678 ครับ ก็ถือว่าเพิ่นมางามครับ สำหรับชุดนี้ครับ ครับ ยืนยันเนาะครับเนาะครับ ว่าเพิ่นแตกครับ สามตัวแตกแล้วครับ ครับ ครับ เพิ่นส่งมาแล้วครับ สำหรับตัวเลขของเพิ่นส่งมาแต่มื้อวานนี่แหละครับ ก็สิได้ลงให้เอฟซีเบิ่งเนาะครับเนาะครับ ขอขอบคุณหลายๆ นะครับเด้อ สำหรับการกดไลค์กดแชร์ครับ กดติดตามครับ แชร์ไปเรื่อยๆ ครับ ให้หมู่ให้พวกเบิ่งนำครับ ครับ เป็นชุดของเจ๊ใหญ่เด้อครับเด้อครับ ชุดนี้ครับ งวดวันที่ 16 เนาะครับเนาะ วันที่ 16 วันที่ 1 ครับ วันที่ 1 โทษทีครับ วันที่ 1 กย ครับ 67 ครับ 67 พ.ศ. ครับ ก็สำหรับเลขเจ๊ใหญ่ก็บ่หลายตัวแล้วครับ เพิ่นให้บนล่างมาเลยคือเก่าครับ บนล่างครับ บนล่าง โอ้ เบิ่งเลขตารางเพิ่น บนล่างก่อนครับ บนล่างเนาะครับเนาะ ครับ บนล่าง ไปทั้งบนทั้งล่างเด้อครับเด้อ ครับ เพิ่นให้ไปที่ 9 ครับ 9 ตัวเดียวครับ จับคู่ มีหกคู่ครับ ชุดนี้ ชุดก่อนมีห้า ชุดนี้มีหกครับ จับคู่นะครับเด้อ ครับ จับคู่ เบิ่งจับคู่ 9 92 90 เบิ่งดีๆ ครับ เบิ่งดีๆ 39 ก็มีบางเอฟซีล่ะครับ คอมเมนต์มาว่าเลขบ่เข้า ก็เข้าครับ เข้าเต็มๆ ล่ะครับ แต่ว่าเข้าเป็นตัวโต๊ดครับ 39 02 02 03 ครับ 98 ตัวสุดท้ายมีหกคู่ครับ มีหกคู่ด้วยกันครับ มีหกคู่ สำหรับเลขตารางเพิ่นเด้อครับเด้อ ครับ เลขตารางเพิ่นให้มาก็มี 0 2 3 9 ครับ อันนี้เป็นเลขตารางเพิ่นครับ เอาไปจับเบิ่งครับ เอาไปจับไปพิจารณาเบิ่งเด้อครับเด้อครับ มีสี่ตัว มีสี่ตัวด้วยกันครับ อันนี้เป็นเลขตารางของเพิ่นครับ แต่ผู้ใดสิจับแม่นครับ ครับ งวดก่อนกะ 6 กะมา 8 กะมาครับ มาสองครับ งวดก่อนมาสองตัวครับ งวดนี้เพิ่นให้มาแบบนี้ครับ 02 0239 0239 ครับ ครับ มาเบิ่งเลขสามตัวครับ สามตัวเพิ่นจับมาให้ตัวใดแน่ เพิ่นจับเอาอยู่ในเลขสูตรของเพิ่นนี่แหละครับ สูตรคำนวณของเพิ่นเนาะครับเนาะ ครับ มาเบิ่งเลขสามตัวกันครับ เลขสามตัวนะครับเด้อครับ สามตัวของเพิ่นก็ 0 2 3 2 3 9 0 2 9 ครับ มีอยู่สามหางครับ มีอยู่สามหางครับ เดี๋ยวมาเบิ่งตัวกลมของเพิ่นเนาะครับเนาะ ตัวเด่นของเพิ่นมาเลยครับ มันกลมมาพร้อมชุดนี้ครับ ไปที่ 9 นะครับเด้อครับ สำหรับเลขงวดวันที่ 1 กันยาครับ 39 ครับ ตัวกลมของเพิ่นครับ ตัวเด่นของเพิ่นครับ 39 ครับ บนล่างครับ เพิ่นให้มาสองกลม 02 ครับ อีกตัวกลมหนึ่งครับ 02 90 นี่เป็นตัวรองนะครับเด้อ 90 ครับ สามตัวครับ สามตัวเพิ่นบ่ได้กลมมาให้ครับ สามตัว อันนี้เป็นของเจ๊ใหญ่ครับ ชุดเจ๊ใหญ่ เจ๊ใหญ่เมืองทองครับ ครับ ตัวเลขงามๆ เด้อครับเด้อ เอามาต้อนมาฝากเอฟซีสู่ผู้สู่คน เอาแคปหน้าจอไว้ครับ งวดวันที่ 1 กันยาครับ บนล่างเลยครับ รูดไปที่ 9 ครับ ก็อย่าลืมเด้อครับเด้อ เลขในวงกลมของเพิ่น ในตารางของเพิ่น 0239 ครับ จับเอาในนี่แหละครับ เพิ่นก็จับมาจากนี่แหละครับ แล้วแต่ผู้ใดสิจับแม่นเด้อครับเด้อครับ เพิ่นจับมาก็มี 92 90 39 02 03 98 นะครับ ครับ สำหรับตัวเลขงามๆ เอามาต้อนมาฝากเอฟซีนะครับเด้อ ครับ ครับ สำหรับผู้มักนะครับเด้อ ครับ ผู้ขัดกะผ่าน ทางช่องก็เสนอเป็นเพียงแนวทางนะครับเนาะ ครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลาย ก็ขอให้เอฟซีอยู่ดีมีแฮงสู่ผู้สู่คนนะครับเด้อ ครับ โชคๆ หมานๆ ร่ำๆ รวยๆ ครับ ความเจ็บก็อย่าให้ได้ ความไข้ก็อย่าให้มีเด้อครับเด้อ ครับ พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ